มิงลาบาครับเนี่ย ABC พิเศษคอมพิวเตอร์มาโจซัวดีครับเนี่ย EP กว่าเองโหแล้วจะชื่อตัวญี่ปุ่นบ้านมาเนี่ยเนี่ยชิมใบสวยเนี่ยลูกเมียเนี่ยอารมณ์แบบมิงลาบาครับเนี่ยโอเคทีนี้มาส่วนเองคอมพิวเตอร์เดสก์ท็อปมาชื่อเนี่ยอาจารย์อย่างเดียวเลยล่ะมาแบบเช่นบ้านเนี่ยโอเคดีเดสก์คอมพิวเตอร์เนี่ยเป็นเดสก์ท็อปมาชื่อเนี่ยดาลีดีกว่าเนาะไอ้กองนี่เดี๋ยวขอมาแล้วครับเนี่ยโอเคป่ะไอ้ด่านี้ไม่ทราบไงเราญาติก็เลยเข้าจิมั้ยดีคอมพิวเตอร์ดีสก์ท็อปเนี่ยเนี่ยญาติลูกเลยมาเราญาติก็เลยเนาะญาติก็เลยเข้าจิมั้ยเพราะว่าญาติก็เลยไม่เยอะไงเราหมอจองนี่ขนาดเราเยอะนะหมอเลยขอได้ได้มั้ยโอเคအမောင်းပါဆိုရင်ကျွန်တော်တို့ဘယ်ကလစ်နဲ့ကျွန်တော်တို့ဘယ်ကလစ်ရဲ့ဘယ်ကလစ်ရဲ့ညာကလစ်ရဲ့ဆိုပြီးတော့နှစ်ခုရှိပါတယ်ဘယ်ကလစ်နဲ့ညာကလစ်နှစ်ခုရှိပါမယ်အလဲဘိန်းလုံးလေးကိုတော့စကရူဝီလို့ခေါ်ပါတယ်ဟုတ်ကဲ့ပါကျွန်တော်တို့ဒီဘယ်ကလစ်ကိုတော့ဘယ်လိုနေရာမျိုးတွေမှာသုံးလဲဆိုရင်အဖိုင်တွေကိုရွှေ့တဲ့နေရာမှာအသုံးပြုလို့ရပါတယ်ဟုတ်ဒီပရိုဂရမ်ဖိုင်လေးတွေကိုရွှေ့မယ်ဆိုတော့ဖိပြီးတော့ကျွန်တော်ဒီဘက်မှာလက်ထားလို့ရပါတယ်ဒါ double click နှိပ်ပြီးတော့ရွှေ့လိုက်တာပါမိမိထားခြင်းတဲ့ဖိုင်လေးတွေကိုဟိုကဒီဖိုင်လေးတွေကိုမိမိကဟိုဘက်ခြမ်းမှာထားခြင်းလဲဆိုရင် double click ကိုနှိပ်ပြီးတော့ double click ကိုနှိပ်ပြီးတော့ဖိပြီးဆွဲလာခဲ့ပါဒီဘက်ခြမ်းရောက်ရင်ကျွန်တော်ဒါလက်ကိုလွှတ်လိုက်ပါဟုတ်ကဲ့နော်ဒီမှာဒီဖိုင်လေးဒီနံပါတ်double click ကိုတစ်ချက်နှိပ်လိုက်ပါနှိပ်ပြီးရင်ဖိပြီးဆွဲလာခဲ့ဖိပြီးဆွဲလာမလွတ်နိုင်တော့အမောင်းကိုမလွတ်နိုင်ဒီဘက်နဲ့ရောက်ပြီဆိုရင်ကျွန်တော်အမောင်းကိုလွတ်လိုက်ပါဟုတ်ကဲ့ဒါဆိုလို့ရှိရင် double click ကိုနှိပ်ပြီးတော့ကျွန်တော်တို့ file ကိုရွှေ့တာပါနော် double click ကိုနှိပ်ပြီးတော့အဲ့ဒီ double click ကိုနှိပ်ပြီးတော့ကျွန်တော် file ကိုရွှေ့တာပါနော်ဘယ် click ကိုနှိပ်ပြီးတော့ file ကိုရွှေ့လိုက်တော့နောက်တစ်ခုကညာ click နော်ညာ click double click မှာခုနက double click မှာလက်ညို double click မှာကျွန်တော် file တွေဖွင့်တဲ့အခါမှာလည်းအသုံးပြုလို့ရပါတယ် file တွေဖွင့်လာဆိုရင် click နှစ်ချက်အမောက်ကစတိုင်နှိပ်လိုက်ပါနှစ်ချက်စတိုင်နှိပ်လိုက်ရင် file ဖွင့်လာခဲ့ပါမယ်เนาะအဲ့ဒီလိုပဲကျွန်တော်ကွန်ပျူတာ device ကိုလုံးဝမယ်ဆိုလို့ရှိရင် disk PC ကိုပွားမယ်ဆိုရင်လည်းပဲ disk PC ကိုနှစ်ချက်စတိုင်နှိပ်လိုက်ပါဒါဆိုရင်ကွန်ပျူတာဖွင့်လာခဲ့ပြီเนาะ device ဖွင့်လာခဲ့ပြီးရင်ကျွန်တော်တို့ဒီ device ထဲကိုသွားခြင်းတယ်ဆိုရင်လည်းပဲနှစ်ချက်စတိုင်နှိပ်လိုက်ပါโอเคแล้วမျိုး file လည်းဖွင့်လို့ရတယ် program file လည်းဖွင့်လို့ရပါတယ်เนาะโอเคနှစ်ချက်စတိုင်တက်ဆိုကျွန်တော်နှစ်ချက်စတိုင်နှိပ်လိုက်ရင်အခုတော့ file တွေဖွင့်လာခဲ့မှာပါဒါကဒီ double click ရဲ့အသုံးပြုတဲ့နည်းလေးပါโอเคပါနောက်တစ်ချက်ကကျွန်တော် back click ပါเนาะ back click ပါဒီ back click လေးကတော့ကျွန်တော် file တွေကိုလက်ညှိဘယ်ကလေးတစ်ချက်နဲ့ပြီးညာကလေးတစ်ချက်နဲ့ပြီးတော့ property ဆိုပြီးတော့ဒီ file size တွေဝါးပြီးကြည့်တဲ့အခါမှာလည်းသုံးပြုလို့ရတယ်။နောက်တစ်ခုကဘယ်ကလေးတစ်ချက်နဲ့ညာကလေးတစ်ချက်နဲ့ပြီးတော့ open ဆိုပြီးတော့လည်း file တွေကိုကျွန်တော်သွားပြီးတော့ကြည့်လို့ရပါတယ်။နော်ဒီမှာမိမိရဲ့ဒီဆောက်ထားတဲ့ folder file မှာ size ကြီးတယ်ဘယ်လောက်ရှိတယ်ဆိုတာကိုသိချင်တယ်ဆိုရင်ညာကလစ်တစ်ချက်နှိပ်ပြီးတော့ property ကိုသွားလိုက်ရင်ကျွန်တော်တို့ဒီမှာ file size ကိုသွားပြီးတော့ကြည့်လို့ရပါတယ်เนาะ file size ရဲ့ file location file size เนาะသွားကြည့်လို့ရပါတယ်ဒါကတော့ကျွန်တော်တို့ညာကလစ်ကိုနှိပ်ပြီးတော့အသုံးပြုတဲ့နေပါအလဲကတော့ကျွန်တော် scroll wheel ပါအလဲ scroll wheel လေးကတော့ဥပမာနေထားရဲဆိုရင်ကျွန်တော်တို့စာတွေရိုက်ထားတယ်ဆိုရင်ကျွန်တော်စာရရတာအနည်းငယ်ရှိတယ်ဆိုရင်စာရရတာအနည်းငယ်ရှိတယ်ဆိုရင် scroll wheel ကဘိန်းလုံးလေးပဲနှိပ်ပြီးတော့အလဲကဘိန်းလုံးလေးကိုအပေါ်အောက်လှည့်ပြီးတော့နောက်တော့စာတွေကိုကြည့်လို့ရပါတယ်ဟုတ်ကဲ့ပါအင်တာနက်မှာဆိုရင်လည်း dynamic keyboard တွေကြီးတဲ့အခါမှာပဲဖြစ်ဖြစ်ဘိန်းလုံးလေးလှည့်ပြီးတော့အပေါ်တက်အောက်ဆင်လေးပြုလုပ်လို့ရပါတယ်ဟုတ်ကဲ့ပါနောက်တစ်ချက်ကကီးဘုတ်ကကွန်ထရိုးလေးဖိပြီးကီးဘုတ်ကကွန်ထရိုးဖိတာပါ
control สุดละก็จะเราด่าเรื่อยๆแล้วนะโอเค control สุดละก็จะด่าเรื่อยๆแล้วด่าเรื่อย control เรื่อยๆแล้วแล้วคีย์บอร์ดมาจะเราอีก control เรื่อยๆพิจารณาไปแล้วมาคอนโทรลเลอร์พี่ทาวิดอมาอุณหภูมิประเดี๋ยวดีเลียเบลโลดีเลียเบลโลสกรูวีรูปประวัติเลยเลียเบลโลเลโก้อพอเอาเลยแล้วไหมส่วนยังจะดัสต์ตัวก็ชิดเลยไอ้คนนี้เลยก็จีดีวิดอลุยามาเลยเขียนยังโอเคปะเบลโลก็อพอเอาเลยแล้วไหมส่วนยังดีไอ้คนนี้เลยจีดีเลยจันทร์รูปวิดอลุยามาเขียนยังโอเคปะแล้วที่มาโก้คุณน่าก็ยากเลยคนในไลน์มาส่วนใหญ่ที่รู้เนี่ยล้มมาบ้านอ่ะไอ้คนนี้ที่ just ล้มมาใช่ไหมไอ้คนนี้มันใช่เนี่ยบ้านอ่ะที่รู้เนี่ยล้มมาเขาที่รู้เนี่ยล้มมายากเลยในแม้ในไลน์ยังจะมาบิวสุราชีบาร์เนี่ยบิวมาก็ less ไอ้คนรู้บิวบาร์เนี่ย less ไอ้คนสุราก็จะรู้ที่ just ล้มมาใช่ไหมไอ้คนนี้โก้จีล้มมาละจีบงานอยู่ในท่าเนี่ยท่าลุยาเนี่ยดูดิฉันในไลน์แม้ละไอ้คนดิฉันในไลน์แม้อ๋อถ้าส่วนไอ้คนนี่ก็จีตัวเราด้วยจะเอาคุยนานไม่นานเดี๋ยวมาพี่ตัวเราเนี่ยโอเคไหมนะนอกจากการบิวอย่างว่าแม้ยากเล่นได้แม้บิวตัวแม้มีเดียไอ้คนสุดาก็ที่ไอ้คนนี่ก็เล่นล้านนี่เนี่ยท่ามาว่าลุยจราว่าอ๋อถ้าส่วนเล่นล้านนี่ท่าเนี่ยฉันรู้มีอาหารเยอะมากเลยอยากเล่นได้ไหมพี่บิวตัวไหมสมมติไอ้คนส่วนไอ้คนนี้ดีกว่าที่ตีลีที่ตัวอาเกมามาโอเคไหมอ๋อด่าส่วนตีตัวไอ้ที่เราไม่มีคุณจ่ายเดสต์ตัวมีคุณจ่ายคุณจ่ายยังไงเปลี่ยนบ่ไหมไอ้คนนี้ก็จีนได้ทำมาละอัลลันดีซานได้ทำมาละอัตเตนีซานได้ทำมาละส่วนเราต้องมีมีมีนิดเดียวเสียใจทารุยาวาเนี่ยแล้วเอามาเซนละไปส่วนยังชอบไปชอบไปงาดีทัศน์ก็ว่าชีวิตไอ้คนนี้โอ้ตัวนี้ไลน์นามเอลไลน์บอกนะนามเอเซนไลน์สี่ที่บ้านแม่รูปโยรามะไอ้เราจะเนาะในไลน์แม่ในไลน์แม่ในไลน์ขามะ A B C D E F G A I G B สูบีเราเซตที่กูดูว่าเซนไลน์สี่ที่ตัวจะบ้านเนี่ยที่มาจีบไปส่วนที่ไอ้คนตรงกูตุ้มสีว่าอู้ด่าเสียสิ่งไอ้คนนี้ว่าโอเคป่ะเสียสิ่งไอ้คนว่ารวยวีเราจะรู้เท่าไรไอ้คนนี้สูรุ่ยเชียนเทดาเนอแอปพลิเคชันซอฟต์แวร์เนี่ยไอ้คนสกัดเนี่ยส่วนใหญ่อารมณ์ว่าเส้นเดียดูว่าสีวิวามาว่าเอกันเนี่ยมีรอเซตที่ก็เส้นเดียดสีวิวามาว่าดิสิตจะไอ้คนนี้ก็ดูมาสีว่าโอเคว่าอยากเล่นได้ไหมชอบไปกูตัวไหมดีมากไซไลว่าไซไลส์งานจะโปรแกรมเนี่ยไซไลว่าอยู่ในซาไลว่าไซอยู่ในซาไลไซจีเนี่ยยินดีทำไหมไซดีเนี่ยเราสมัครทำอะไรไหมมาก้ารับไปรับไปจนแล้วก็นาฬิกาจนเราไอ้กูสินจ้าสีมาดูเบอร์อะไรวะเดย์ถ้าส่วนจนเราไอ้กูนี่กูเดียสก๊อตไอ้กูนี่กูเดย์ไลสี่เมลูโยราวะโอเคปะแล้วที่เอามาจีบไปส่วนนิวนี่นิวลีก็จะบาลเลอร์ไปส่วนนิวฟอร์ราไฟวันนั้นนิวฟอร์ราไฟตัวที่ฉันในไลน์ไปส่วนนิวฟอร์ราไฟนี่ในยาชิมาวะตัวไปที่เราทีมาฟอร์ราตัวโยราเลยส่วนจะเราดัสต์ตัวมาสอร์ราไฟนี่มาญาติไปมาส่วนนิวฟอร์ราชีเดนิวฟอร์ราไฟชีเดนิวฟอร์ราเซชีเดนะเอ็ดเลว่าฟอร์อะไรอ่ะมีอะไรข้ามาดูว่าที่มาฟอร์อะไรดูสูบีดอไม่ใช่เดี๋ยวจะเอาฟอร์อะไรดูในนั้นนามนั้นดูไปเดี๋ยวนัดเช้าจะเอาฟอร์อะไรนี่อยู่ด้วยไหมฟอร์อะไรท่านได้เลยส่วนใหญ่ฟอร์อะไรดูลาบาลีไหมเนาะฟอร์อะไรนัดเช้านี่อยู่ฟอร์อะไรขาดท่านได้ไหมส่วนใหญ่ฟอร์อะไรโฟยากเล่นได้เลยนี่อยู่ลาเลยเดี๋ยวฟอร์อะไรนี่อยู่ละเนี่ย4 7 4 7ปัจจุบันพี่โลดิมา2 3 4 7 2 3 4 2 3 4 7ปัจจุบันละเนี่ยส่วนเฮานี่เนี่ยมาจรเรา4 5สรายชีวิตาว่าดัสต์ตัวมา4 5ชีวิตา4 7ชีวิตาဖြစ်တဲ့အတွက်ကြောင့်4 7ကိုသူပေးပါတယ်2 3 4ကမရှိတဲ့အတွက်ကြောင့်သူက2 3 4ဆိုတော့သူကပေးလာခဲ့တာပါအဲ့ဒီတော့ကျွန်တော်ဒီ4 5တွေကဘာလုပ်လို့ရလဲဆိုရင်
มีมีวิดีโอไฟล์นี่ดับเบิลไฟล์นี่ก็เทไปเนาะไปรู้ยามาเนี่ยมีมีวิดีโอไฟล์ดับเบิลนี่สารนี่ก็เทไปไปรู้ยามาเนี่ยติดตามดิวิดีโอติดตามเลยทุกคนเนี่ยลาดันดูมาเนี่ยไอ้ที่มาลาวิดีโอเทไปไปรู้ยามาเนี่ยโอเคไหมถ้ายูสาร์ที่ชอบเราเนี่ยฟอร์เราไฟล์มาเนาะโอเคไหมไอ้เราจะมาดับเบิลเนาะว่าเพจที่เราได้ข่าวมาจากเราเรียบร้อยไหมแต่คุณจะนำเชลาวะนะโอเคโอเคในมุมนั้นเนี่ยจีมาสเวลายาคลิกเข้าไหมในยูตัวไหมโฟร์ไฟล์จะเราดีสั่งเลยไหมไอ้เราดีโฟร์ไฟล์เนี่ยมาดีโฟร์ทูสุดแล้วไฟล์เนี่ยมาเราว่าเอาดีกับไฟล์นี้ดิเท่จริงเลยส่วนเนี่ยเรียนยูจะเชิญเนี่ยดีอยากเรียนในวิดีโอกับสุดาชิวไลไหมนะกับสุดาอยู่วิดีโอจะใครมีอาชีพอย่างไรมาเนาะเนาะดีโฟร์ไฟล์เนี่ยโอ้ดิฉันในวิดีโอวิดีโออย่างเล่นในนี้เบสหลักเท่าไหร่ไหมแล้วคุณอาก็เดี๋ยวมาโฟร์ทูสุดเลยในเนี่ยนะดีโฟร์ทูสุดเลยในเนี่ยเดี๋ยวมาไอ้ที่เท่าจะเท่าไหร่ได้บ้างนั่นเชื่อที่กับไฟล์เท่าไหร่อย่างเล่นในเนี่ยกราฟอยู่เท่าเดี๋ยวมาจะเท่าไหร่ไหมหน้าไฟจะลอยไปเนาะดีเทลหน้าไฟจะลอยไปเนาะที่มันหน้าไฟเนาะแล้วดีไฟแล้วดีแล้วจะเรียนก็เล่นได้เนี่ยแก้สุดแล้วจะเล่นได้เนี่ยดีเทลอยู่แล้วเท่าไหร่ไหมไอ้เราที่มาโต๊ะไฟจะลอยไปเนาะดีเทลมาเนาะในยูโฟร่าดูสุดแล้วไฟนะวะโต๊ะไฟจะลอยไปไอ้เราแก้สุดแล้วจะเราตีทามาฮะเดสก์ท็อปมาเนี่ยหาว่าตัวยามูยเนี่ยหาว่ามูลานี่ยามมิชิโร่เป็นเนี่ยเนี่ยตัวกูอภิบาลชีบองว่าเรากลับมาโอเคไหมอภิบาลเนี่ยชีบองว่าเรากลับมาเนี่ยช่วยแล้วนะโอเคแล้วเราก็มีเจ้าช่วยจีโน่ไฟล์ของเล่นยูทิชันในอัพยาของเล่นตัวบีนยาเกล็ดในว่าก๊อปปี้เราจะเอาในสารจีบนะก๊อปปี้ในสารวิดอโอ้โหฮอริกาโฟร่าดูสุดแล้วไฟล์เนี่ยมาจนมาเท่ไหมเพจก็จะนอนเทไลน์เนี่ยเทไลน์ได้ข่าวมาตัวยาวหลังเลยเนาะยาวหลังเลยได้มาดีกันดีอ่ะมาเนาะดีฟอนต์นี่ฟอนต์อะไรสุดแล้วฝันมาเจ้าก็ไว้ไม่รู้เลยส่วนยังคอปี้สุดแล้วก็คอปี้ปวายอยู่แล้วไม่ใช่เด็กคอปี้สุดแล้วอันยายปวายอยู่ด้วยยามาเนี่ยมูลานี่ยามาเลยชิมเนี่ยอัดติดตัวท่าแรงนี่ยามาเลยไปชิลเลยไหมอะไรจะคอปี้ด้วยโบราณวะนะก็สวยนะลงมาบูยเนี่ยมามูลานี่ยามาเป็นจานดีแค่แบบเนี้ยเนี่ยแต่มาอารมณ์คนเนี่ยชีพยองกองมาเนาะเขาดีตรงไปมาคอปี้ก็คอปี้คุณอาจจะรออยู่แล้วก็เราดีคอปี้ไฟล์ก็มูลานี่ยามามาเลยชิมเนี่ยเอาหูที่เชื่อกันเนี่ยแต่มาเลยชิมเนี่ยแต่ก็คอปี้ได้แต่หัววานนะโอเคไหมไอ้เราดีอยู่ฟอร์ราคุก้าดีอยู่ฟอร์เรนซ์เข้าเลยเข้าวิ่งเนี่ยดีอยู่ฟอร์เราไฟเนี่ยมามีมิติเนี่ยโปรแกรมไฟเนี่ยถ้าพอวิดีโอซาไฟซาดิบี้อารมณ์ตีนุยามาเลยเพียงเนี้ยคุณจะตีนั่นแหละเทมาส่วนไฟเลี้ยวก็จะมาส่วนมาวิดีโอไฟนี้ชิดเลยนะวิดีโอไฟนี้ชิดเลยดีไฟเนี่ยมานะดีไฟเนี่ยมาส่วนคุณเอาไปดูแล้วไฟอ๋อดับเบิลนี่ชิดเลยนะดับเบิลนี่ชิดเลยโอเคว่าดาลีก็วิดีโอฟอร์เราไฟส่วนที่สองเราไฟดีก็ติดดาดคู่เนี่ยลาดันดูมาเนี่ยโอเคป่ะโอเคคุณอาก็ที่ยูเรามามาที่ยูเรามาจานิกแค่ป่ะเนี่ยต้องดูเลยต้องดูมาเนาะที่ว่าต้องดูแบบดีกว่าเนาะที่เอาก็ต้องดูจังอันนี้เนี่ยไอ้เราที่มาออโต้ไรอังโกนออโต้ไรอังโกอังโกนออโต้ไรอังโกจะมาเยอะแล้วเลยสิ่งที่เราดีจะต้องมาชี้เนี่ยออแองโกลเนี่ยเด็กของเราเราซีบีมาเราซีบีแล้วส่วนอากุเลชิอาเราเราดูดีช่วยนะฮะอาศัยเนื้อจามของเราไม่มีท่าเย็นยาท่าอะไรอากุโลวันยาหน้ามาดูว่าป้าในเด็กนะฮะอากุโลจ้าในเด็กมานะเราจ้าในเด็กมาดูว่ายาหน้ามาดูว่าป้าในเด็กไหมไอ้เราป้าในเด็กไปส่วนเราเนี่ยล้มมาเนี่ยเนี่ยกุ้งดำเนี่ยน้ำเย็นเนี่ยเนี่ยล้มมาอยากเล่นในมีเนี่ยอยู่ระกาชูเรียกอะโอตัวอะไรไอ้กงส่วนในไหนถือว่าอารมณ์ว่าเยี่ยมยี่ไรวะนะเยี่ยมยี่ไรเขาเรียกสีบีตัวมาวะเยี่ยมยี่ไร
อัตราสีบีร้อมาเพียบอะไรแต่แม้ตัวก็ช่วยลูกเมียว่าหูตัวจันโอ้ก็พี่บีร้อช่วยหลักแก่มาส่วนตัวท้าลูกเมียตัวว่าหูยังคงเลยดีแต่แม้พี่บีร้อช่วยหลักแก่แม้ช่วยมีใจได้เนี่ยว่าตัวท้าลูกเมียว่าหูถ้าก็อดูอะไรยังคงว่านะอยากเล่นได้ไหมยูรามาที่มาอเมจิบชินิมาส่วนตัวก็ก็ที่อังกฤษเนี่ยโอ้ที่ยืนยันได้สี่วีวีดอช่วยรูปยองช่วยรูปยามาบุแล้วตัวพี่ชาวรักแก่แม่สวยเนาะที่เอาดูอะไรอังกฤษสุดละโอ้พี่ชาวรักแก่แม่สวยเนาะมีมีเสกใจท่าเจนียามาท่ารูยามาเนี่ยเอารูจารีเนี่ยมาเนี่ยท่ารูยามาเอารูยูตานบอกว่ามีมีท่าเจนียามาตัววีดอเสกใจสี่แม่สวยสี่ท่ารูยามาเนี่ยนะถ้าออดูอะไรอังกฤษก็มันเจ็บโชคกันด้วยจ้ามีมีช่วยดูแลฝ่ายเดียวมีมีท้าจีนเนียมาช่วยวิโรท้าลูกยามเนี่ยโอเคว่านักเราจูเลมาชีเดออดูอะไรอังกฤษก็มันเจ็บโชคกันด้วยจ้ามีมีเสกใจจูบีวิโรเสกใจช่วยวิท้าลูกยามเนี่ยจูบมันเจ็บไปแล้วมันส่วนมันเจ็บชีวิตส่วนอารมณ์ก็ดูเย็บยันยิ่งไล่ชีวิตออกมาเพื่อมาเนี่ยตัวเราบอกเลยว่าช่วยรู้ไม่ยากหรอกว่าบุ๊คโอเคว่าถ้าเราออดูอะไรอังกฤษมาอยู่แล้วก็ออดูอะไรอังกฤษจะมันจะพิสูจน์ได้ไหมเที่ยวบินเองเอ็ดดี้เอามาอยู่แล้วมาเอาหนามาไล่อังกฤษดูไกลไล่อังกฤษดูไกลสิว่าจะเราจะกว่าปงจานะตัวที่ฉันได้แล้วไหมเพราะเราวอลเลสเนี่ยตัวจะกว่าปงจานนะมันเจ็บอย่างโชว์แล้วไหมนะมันเจ็บโชว์เราจะรู้ที่บริการเดียวจะรู้แน่ๆปลาอะไรนะแน่ๆหม้อเลยฮะหม้อวิวีสวยบุกน่าหรือไงอยากเล่นได้ไหมอยากเล่นได้วีดอวิวเรียวตัวไหมดีมาอะไรไอ้กองดูใครอะไรไอ้ดูใครสิครับเราจะว่าปงสังเนาะอภังลักษณะปงสังจะว่าปงสังดาวไล่อะไรยาวไล่ก็สี่วิมันดูยาวละวะนะตัวจะเราอภันจิตที่อันไล่ไอ้กองดูใครก็จะเช่นในไล่เนี่ยเราจะว่าไล่หมดเนาะจะว่าไล่สุดละจะเราคาราจะลาไอตัวดาวไล่สี่วิมันดูยาวละวะเนาะโอเคผู้สวยจ้าเราจะเราทาจิตทาลุ่มเนี่ยเราจ้าเลยว่าโอเคตัวอภันจิตก็เยอะอะไรไอ้คนดูใกล้ก็มันจะพูดอะไรมาส่วนจะเขาจ่ายมาได้ทารุยานะเดี๋ยวจ่ายเดี๋ยวมันนะตัวด้านไหนมันหอบไปเนี่ยตัวไหนก็ด้านไหนมันหอบเดี๋ยวด้านไหนมันหอบไปเนี่ยตัวจ่ายเดี๋ยวมันหอบนะตัวเด็กจะทารุยานะส่วนทารุยานะมีเสกใจมันนะตัวเด็กทารุยานะนะตัวเด็กทารุยานะตัวเด็กทารุยานะตัวเด็กทารุยานะนะตัวเรียนหาเรียนเนี่ยนะยูเซจ่ายวะเนาะเดี๋ยวว่าสูงเช่นทารีย์อัตราแรงมันหดตัวจีบมาสุดทารีย์อัตราแรงมันหดตัวเข้าไปละนะแต่เราอยากเล่นในวีดีโอวิวเลยก็มาอะไรเองคนดูใครก็ได้ละมาสุดอ๋อเจ้าดาวไลท์สวีเดอร์เลียไลท์ดาวไลท์สวีเดอร์เจ้าก็ปูนันเจ้าสีวีบาร์เนี่ยแต่เราอะไรที่มาวิวเลยก็มาอะไรเองคนเนี่ยอะไรอังกฤษดูใครเนี่ยโอดูอะไรอังกฤษมาตรงนึกว่าภาษาจีนอาชีพอะไรมาดูบ่าวดูคนดูคนเนาะแล้วว่ามาไล่อังกฤษดูใครมันจีบชอบวีดีโอโอดูอะไรอังกฤษวันนี้แหละไหมส่วนจ้าส่วนจรอารมณ์วุฒิวิทยาวาระสิจ้าพี่เนาะโอเคว่าวิวตัวนักเล่นได้ไหมนี่อารมณ์ว่านักเล่นได้ไหมวิวตัวไหมอยู่มาเอาโซมาจะโชว์ดัสต์ต่อไอ้กงเนี่ยนะโชว์ดัสต์ต่อไอ้กงจะดีคุณอยู่ตามนั้นนี่มันเชียร์ดีไอ้กงนี่กูพี่มาแล้วเราอยู่ละวะอะไรวะเนาะตัวมันจะชินเนี่ยโดยเฉพาะมีอะไรไปมันจะไม่ชินมีอะไรมาพบว่าตัวมันจะเข้าได้ไหมอ๋อเข้าได้ไหมเนาะโอเคเดี๋ยวช่วยส่วนคุณอยู่ดาวในมีอะไรในขามาจะรู้มาวิโรจน์ในมีอะไรขาจะรู้มีมีอะคุณอยู่ดายเดสก์ก็ออกมาไอ้โง่นี่ยอดระดับขาจารอในตัวเนี่ยในเสียไม่ชี้ระดับขาจารอสู้ยิงได้บ้างเลยไอ้เราจะโดนยาล้มมาคุณอยู่ดามยันนับยันยาล้มมาเขาจะยันนับยันยาล้มมาอย่างเล่นในไหนมาผิวเรือก็เอาโซมา
show the stop angle of my GP to the channel ยော့ไล่เลยส่วนยังที่เปลี่ยนตัวได้คุณน่ะก็ที่ angle တွေတွေကအားလုံးပြန်ပေါ်လာခဲ့မှာပါခင်ဗျာโอเคပါအားလုံးကိုဒီ video file ပြီးဆုံးအောင်ကြည့်ပြီးတော့အားလုံးကိုကျေးဇူးလေးတင်ပါတယ်ခင်ဗျာโอเคမြင်္ဂလာပါခင်ဗျာ